ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా బాగున్నానండి. ఇప్పుడు మీకు వీడియోలో చూపిస్తున్నట్టు మనం ఆల్రెడీ ప్రీవియస్ వీడియోలో కటింగ్ అయితే చేసాం కదా. సో ఎవరైనా చూడకపోతే నేను ఆ లింక్ అనేది డిస్క్రిప్షన్ బాక్స్లో యాడ్ చేస్తాను. ఒకసారి చెక్ చేసేసేయండి. అప్పుడు క్లియర్గా అర్థమవుతుంది మీకు ఎలా కట్ చేసుకోవాలనేది. ఈ వీడియోలో మనం స్టిచ్చింగ్ ఏంటో చూసేద్దాం. ఇప్పుడైతే నేను ఆల్రెడీ కట్ చేసి పెట్టుకున్న పీసెస్ అయితే చూస్తున్నారు కదా. సో నేను దాన్ని చుట్టూ స్టిచ్ వేసుకోవాలనుకుంటున్నాను. మనకి చుట్టూ కరెక్ట్గా కుట్టు వేసేసుకుంటే మనకి కుట్టుకున్నప్పుడు చాలా పర్ఫెక్ట్గా ఉంటుంది. ఇప్పుడు చూడండి, మిడిల్ హోల్ కూడా చాలా బాగా వచ్చింది కదా మనకి కీ హోల్కి. ఇప్పుడు నేను ఫ్రంట్ పార్ట్స్ అనేవి అన్నీ అటాచ్ చేసుకోవాలనుకుంటున్నాను. చూడండి, అటు సైడ్ది ఇటు సైడ్ది నేను రెడీగా పెట్టుకున్నాను అనమాట. సో మనం ఒకటి కొంచెం కొంచెంగా లైట్గా వేసుకుంటూ మనం అడ్జస్ట్ చేసుకుంటూ వెళ్తే సరిపోతుంది. మనం కటింగ్లో కొంచెం అయితే ఎక్స్ట్రా పెట్టుకున్నాం కదా, ఆ ఎక్స్ట్రా ఉన్నది అని ఏం ఫీల్ అవ్వక్కర్లేదు. మనకి సరిపోయింది అంటే పర్వాలేదు. కొంతమందికి కొత్త వారికి కొంచెం తక్కువ వస్తుంది అనమాట. సో నేను దానికోసం అని చెప్పేసి కొంచెం ఎక్స్ట్రా తీసుకోమన్నాను. సో ఇప్పుడైతే చూడండి, నేను బ్యాక్ హోల్ ఉంది కదా, సో దానికి కీ హోల్కి మనం నెక్ చేయడానికి నేను ఆల్రెడీ రెడీగా పెట్టుకున్నాను. రెడీ అంటే పెద్దగా ఏం కాదండి, సేమ్ అదే నెక్ పెట్టేసి కొంచెం డ్రా చేసుకున్నాను అంతే. ఇప్పుడు మనం దాన్ని కుట్టేసుకొని తిరగేసుకుంటే సరిపోతుంది. మనకి చాలా నీట్గా ఉంటుంది అనమాట. ఇప్పుడు చూడండి, నేను ఒక తాడు తీసుకుని దాన్ని తిరగేసి పెట్టానండి. ఎందుకంటే పైన హుక్స్ పెట్టకుండా నేను బటన్ పెట్టాలనుకుంటున్నాను, షో బటన్ వేస్తాను. సో అప్పుడు లుక్ అనేది ఇంకా చాలా నీట్గా ఉంటుంది కదా. సో ఇప్పుడైతే నేను అలా పెట్టేసుకున్నాను, పిన్స్ కూడా పెట్టేశాను. సో ఇప్పుడైతే స్టిచ్ వేసేసుకుంటాను. చూడండి, ఆ తాళ్ళు అనేవి మనకి బయటకు వచ్చేలా వేసుకోవాలన్నమాట. ఇప్పుడు చూడండి, ఒకవేళ మీకు అంతగా అలా వేయడం రాలేదు మధ్యలో పెట్టి అంటే నార్మల్గా వర్క్ అంతా అయిపోయిన తర్వాత వేసుకోండి. ఇప్పుడు అంత ప్రాబ్లం అయితే ఏం లేదు. ఇప్పుడైతే నేను రివర్స్ చేసుకునే ముందు టక్స్ అయితే పెట్టుకున్నాను. చూడండి, నాకైతే మిడిల్కి వచ్చింది ఆ థ్రెడ్ అనేది కూడా, చూస్తున్నారు కదా. ఇప్పుడు మనం దాన్ని తిరిగి పెట్టేసుకున్నాక ఒక స్టిచ్ వేసుకుంటే సరిపోతుంది. చూడండి, అండ్ చూసారు కదా ఇప్పుడైతే ఎంత నీట్గా వచ్చిందో బటన్ వేయడానికి కూడా. ఇప్పుడు నేను అలానే ఇంకొక సైడ్ కూడా రెడీగా పెట్టుకుంటాను. చూడండి, జస్ట్ ఏం కాదండి, ఆ క్లాత్ అయితే మనం రెడీ చేసుకున్నాం కదా, దాన్ని రివర్స్ చేసుకోవడమే స్టిచ్ చేసేసి. చూడండి, ఇప్పుడు మనకి ఆ బ్యాక్ సైడ్ కీ హోల్ అనేది చాలా నీట్గా వచ్చింది. అక్కడ బటన్ వేసుకుంటే సరిపోతుంది. ఇప్పుడు మనం ఉక్సులు బట్టి తాళ్ళు బట్టి వేయాలి. సో దానికైతే నేను చూడండి, ఇది ఫ్రంట్ సైడ్ అనమాట, అంటే రైట్ సైడ్ నుంచి వేస్తున్నాను. కొంచెం గ్యాప్ ఉంచేసి వేసుకుంటే మనకి దానికి కొంచెం సరిపోతుంది అనమాట. చూడండి, ఇప్పుడు కొంచెం గ్యాప్ ఉంచి వేస్తున్నాను. అండ్ లాస్ట్లో కూడా కొంచెం గ్యాప్ ఉంచుతాను అనమాట. అలా అయితే మనం ఫోల్డ్ చేసుకోవడానికి బాగుంటుంది. నేను ఆల్రెడీ కింద కూడా స్టిచ్ వేసాను. చూడండి, ఇప్పుడు కొంచెం లోపలికి పెట్టేసి ఒక స్టిచ్ వేసేసుకోండి. ఇలా వేసుకోవడం వల్ల మీకు ఏం కన్ఫ్యూజన్ ఉండక్కర్లేదు, కరెక్ట్గా సరిపోతుంది, ఎక్కడికి ఏది జరిగిపోకుండా. చూడండి, అయిపోయింది కదా. దాని తర్వాత మనం ఒక లైట్గా చిన్న ఫోల్డింగ్ పెట్టేసి వేసేసుకున్నాను నేను ఆల్రెడీ. దాని పక్కనే చివరికి ఒక స్టిచ్ వేసేసుకుంటే కంప్లీట్ అయిపోతుంది. సో ఉక్సులు పట్టి అయితే కంప్లీట్ అయింది కదా బ్యాక్ సైడ్ది. సో ఇప్పుడైతే నేను కాజల్ పట్టి వేసుకోవాలనుకుంటున్నాను. అండ్ ఇది వచ్చేసి బ్యాక్ హుక్స్ అండి, బ్యాక్ హుక్స్. కటింగ్ చూడలేని వాళ్ళకి కోసం అని చెప్పేసి చెప్తున్నాను. చూడకపోతే ఒకసారి చెక్ చేయండి. చూస్తున్నారు కదా, సేమ్ అలానే స్టిచ్ వేసాను. ఇప్పుడు లైట్గా కొంచెం మడత పెట్టేసి బయటకు అనమాట కుట్టు వేసేసుకొని దాని తర్వాత పక్కనే ఇంకొక కుట్టు వేసుకుంటే మనకి చాలా నీట్గా ఉంటుంది. ఉక్సులు తాళ్ళు వేసుకున్నప్పుడు చూసారు కదా, పక్కన కూడా ఇంకొకటి వేసేసుకుంటున్నాను. మనం వేసుకునేటప్పుడు ఈక్వల్గా ఉన్నాయో లేదో ఒకసారి చూసుకుని వేసుకోండి. ఈక్వల్గా లేకపోతే ఈక్వల్ చేసుకుని వేసుకోండి. చూసారు కదా, మనకు చాలా పర్ఫెక్ట్గా వచ్చింది. ఇప్పుడైతే ఫ్రంట్ చూడండి, ఫ్రంట్ కూడా చాలా బాగా వచ్చింది కరెక్ట్గా. మనం అయితే షోల్డర్స్ జాయిన్ చేసుకోవాలి, బట్ దానికన్నా ముందు మనం నెక్కి వెయ్యాలి కదా. నేనైతే నెక్ ఇంకా స్టిచ్ చేయలేదండి. ఇప్పుడు చూడండి, నెక్ జస్ట్ అలా పెట్టేసి నేను ఆ పేపర్ బక్రం మీద లైట్గా మార్క్ చేసుకుని కొంచెం విత్తుతో ఉన్నదాన్ని తీసుకుని దానికి క్లాత్ వేసేసుకున్నానండి, లైనింగ్ది. సో దాన్ని చుట్టూ కుట్టు వేసేసి టక్స్ పెట్టేసి రివర్స్ చేసేస్తాను అంతే. ఇంకా నేను పైపింగ్స్ కానీ అవి ఏం వేయట్లేదు ఈ వీడియోలో అయితే. జస్ట్ నాకు ఇలానే బెస్ట్ అని అనిపించింది అనమాట. ఇలా వేయడం వల్ల ఏంటంటే పేపర్ బక్రం వాడడం వల్ల
మనకి మనం అనుకున్న షేప్ అనేది చాలా పెర్ఫెక్ట్గా వస్తుంది. మనం పైపింగ్ అనుకోండి షేప్ కరెక్ట్గానే ఉంటుంది, మనకు కొంచెం వేయడం తేడా వచ్చి కొంచెం సాగదీసాము అంటే షేప్ అవుట్ అయిపోతాయి అన్నమాట. సో అలా కాకుండా ఈ బక్రంలో అయితే చాలా బాగుంటాయి బక్రం యూజ్ చేసినప్పుడు, పేపర్ బక్రం. చూసారు కదా, ఇప్పుడైతే నేను హ్యాండ్స్ కూడా అటాచ్ చేసుకోవాలి. హ్యాండ్స్కి జస్ట్ స్టిచ్ వేసేసి లోపలికి రివర్స్ చేసేస్తున్నాను. దీన్ని కూడా రివర్స్ చేసేసిన తర్వాత మనకు ఆల్రెడీ బోర్డర్లా ఇచ్చాడు కదా సమ్, దానికి నేను దాన్ని అయితే అటాచ్ చేసేస్తున్నాను. ఇక్కడ చూసారు కదా, నేను రెండు ఒకే సైడ్కి వేసాను అనమాట. రైట్కే వేసి ఇప్పుడు నేను హ్యాండ్ లూజ్ అనేది తీసుకోవాలనుకుంటున్నాను, అంటే లోతు తీయాలనుకుంటున్నాను అనమాట. మిడిల్ నుంచి ఒక 1 ఇంచ్ డిస్టెన్స్లో ఒక మార్క్ పెట్టుకుంటాను. ఇప్పుడు చూసారు కదా, మిడిల్ నుంచి ఒక 1 ఇంచ్ మార్క్ పెట్టి, అండ్ మనం టక్స్ పెట్టుకున్న దగ్గర ఒకటి, అండ్ దానికి మిడిల్కి ఒకటి అనమాట. మిడిల్ దగ్గర లోతు వచ్చేసి 30 ఇంచులు తీసుకుంటాను. జస్ట్ ఇలా లైట్గా డ్రా చేసేసి మీరు కట్ చేసేసుకుంటే సరిపోతుంది. ఒక చిన్న టక్స్ పెట్టేసుకోండి కట్ చేసిన దగ్గర ఐడెంటిఫికేషన్ కోసం. ఈ టక్స్ వచ్చింది మనకి ఫ్రంట్కి వేయాలన్నమాట. ఇప్పుడు చూస్తున్నారు కదా, మిడిల్ దగ్గర నుంచి ఇప్పుడు చూడండి టక్స్ అనేవి ముందుకు ఉండాలి. చూస్తున్నారు కదా, టక్స్ అనేవి ఫ్రంట్కి వచ్చేలా వేసుకోండి, మళ్ళీ బ్యాక్ వస్తే రివర్స్ అయిపోతాయి. చూసారు కదా, నేనైతే స్టిచ్ వేసేసాను. 2 సైడ్లు కూడా మనకి స్టిచ్చింగ్ అనేది కంప్లీట్ అయింది. ఇప్పుడు మనం నార్మల్గా బ్లౌజెస్కి ఎలా అయితే మెజర్ చేసుకుని వేసుకుంటామో సేమ్ అలానే సైడ్ కూడా మీరు మెజర్ చేసుకొని వేసేసుకోండి. ఇప్పుడైతే నాకు హ్యాండ్ అనేది 9 ఇంచెస్ ఉంది లూజ్. ఇప్పుడు నేను 4.5 నియర్ టు 5 అనేది మార్క్ చేస్తున్నాను. కొంచెం లూజ్ ఉంటే మనకి వేరింగ్ అనేది బాగుంటుంది. అండ్ నెక్స్ట్ ఆర్మ్ లూజ్ వచ్చేసి నాకు 13 ఇంచెస్ ఉన్నాయి. సో నేను 6.5 మార్క్ చేసుకుంటున్నాను. యాక్చువల్గా మనం బ్లౌజ్ స్టిచ్ చేసినప్పుడు నడుము మెజర్మెంట్ తీసుకుంటాం కదా, సో అలానే తీసుకోండి. హోప్ మీ అందరికీ ఈ వీడియో నచ్చిందని అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్ బాయ్.